ยุงก็หลาย พวกยุง ขนาดอยู่บ้านก็ดี ตอกมันสั้น ตอกไม้ไล่จักใหม่ๆ นี่พี่น้อง เหนียวดีอยู่ มันนั่งป้องสั้นๆ ป้องสั้นๆ อันใดตอกไม้ไล่นี่คักอยู่ เหนียวดี มันบ่ค่อยขาด แข็งแรงดี บ่ต้องห่วง แน่นปิ๊ก ยึดไว้สามทางสามมุมซะก่อน ยึดไว้สามมุมแล้วก็ โอเค แต่ว่ามันก็ง่ายกว่าเฮาบ่ใส่แบบอยู่ คันเฮาบ่ใส่แบบ เฮาจับเอาโลดนี่ มันก็ยากๆ เด้ แต่ว่าก็เฮ็ดได้คือกัน ผู้บ่เฮ็ดแบบก็เฮ็ดสานไปโลดก็ได้คือกัน แต่ก่อนเฮาก็บ่เฮ็ดแบบดอก สานไปเลย ตอกเสี้ยว ตอกเสี้ยวนี่มันบ่ดีจังซี่แหละ เวลาเฮามาเฮ็ดนี่มันสิเฮ็ดให้เนี่ย เฮ็ดยาก เวลาเฮาสอดเข้าไปมันก็บ่อยากเข้า แต่ว่าก็บัดอันนั้นเฮาก็ตัดกับแป้งเอาคือเก่าหั่นน่ะ บัดมันแล้ว ตอกไม้ไล่จักใหม่ๆ เลย เมื่อวานนี้พอดีออกไปทุ่งนาเลยไปเอา ได้ป้องเดียว ป้องเดียว ค่ำ ไปค่ำโพด ไม้ 3 กำ บ่ฮอด 4 กำดีส่ำดอก ความยาวของไม้ อ้าว มันแข็งยากเลย 6 มื้อกับมื้อนี้แหละพี่น้อง ของใหญ่ ของใหญ่เนาะเนี่ย 6 มื้อกับมื้อนี้ ใช้เวลาหลายมื้อขนาด กล้องนี่ก็หาลางเทื่อก็ตรง หาลางเทื่อก็บ่ตรงเด้ เผลอหน่อยเดียวก็ออกจากกล้อง ออกจากนั่นไปแล้วดิ มันดิ้นได้ แต่ถ้าเฮ็ดแบบ กรงเดียวต้องใส่ไม้ตอกสานยาวๆ ตอกสานมันต้องยาว คันกรงเดียว คันตอกสานสั้นๆ สิบ่ถึง เฮ็ดแบบกรงเดียว แต่ว่าคันแบบสองกรงนี่ก็พอได้อยู่ เหนียวดี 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 นี่เนาะ ได้ขนาดนี้เราก็มาม้างแบบ เอาแบบออก ถอดแบบ ถอดแบบ ปึ๊บ ตอกสั้น พอดี พอดีบ่ได้ตัดดอกในตอก แบบที่เราหลอดออกเราก็เก็บไว้ ไว้ใส่ชนะ ตอกดิบๆ ใหม่ๆ เลยนี่ จักใหม่ๆ เลย นี่แล้วมันค่อยเหนียวดี ตอกไม้ไล่อย่างดี แข็ง แก่ดีอยู่ แต่ว่ามันหังติวมันอยากตาย นี่ มันติวตายแล้วมันสิเป็น นี่ ติวขาดบานบางอย่าง ตัดออก บานบางอย่าง ตัดออก ซ่อมออก หลานก็ขัดแท้ๆ เสียงหลานขัดพี่น้อง เลี้ยงสองคนบัดนี้ ว่าหั้นเลี้ยงสองคนอยู่ แต่ว่าแม่เขาอยู่นำ บัดนี้ก็ผู้น้อยได้ปีกับ 6 เดือนละ แม่ก็สิกลับไปเฮ็ดงานหาเงินหาคำ ค่าใช้จ่ายมันหลายซุมื้อ ก็เลยผู้เฒ่าก็ต้องได้รับผิดชอบเลี้ยงดูหลานสองคน แต่ก่อนเลี้ยงผู้หนึ่ง เลี้ยงเอง ได้ 4 ปีกว่า 5 ปีละ ผู้ที่แรกก็ได้เข้าอนุบาล 2 ละ ซุมื้อมันบ่คือสมัยก่อน สมัยก่อนหากินตามพื้นบ้าน เงินคำกำแก้วก็บ่ค่อยได้ใช้ บ้านนอกเฮา ซุมื้อนี้ค่าใช้จ่ายมันหลาย จำเป็นก็ต้องดิ้นรน ผู้เฒ่าเลี้ยงหลาน ก็สิเฮ็ดคลิปไปนำ เลี้ยงหลานไปนำล่ะพี่น้อง คือสิได้ยินเสียงอ้อยๆๆ อยู่เทิงบ้าน คันตอกเส้นใหญ่มันสิพอไว ตอกเส้นใหญ่ๆ ปื้นใหญ่ๆ ผู้เฒ่าเพิ่นเฮ็ดอันจักรตอกทั้งปื้นก็ จักรตอกทั้งปื้น เพิ่นเฮ็ดเส้นใหญ่ๆ สานเปอะเอา เปอะเอา เปอะเอา แต่ว่าให้มันงามมันก็บ่งามคืออันเฮาจักรตอกทั้งแข้งเฮ็ดปื้นน้อยๆ จั่งซี้ดอก อันนี้เฮาจักรตอกทั้งแข้ง เฮ็ดปื้นน้อยๆ เวลาเฮ็ดแล้วแล้วมันสิงามเป็นสวยร้อยดี แล้วก็ถี่แจบดี ถี่ดี ของใหญ่หน่วยนี้ใช้เวลาอยู่ห้ามื้อหกมื้อกับมื้อนี้ล่ะ นับตั้งแต่เริ่มจักตอกมา บ่แม่นธรรมดา ห้าหกมื้อนี่บ่แม่นเฮ็ดเล่นๆ เด้พี่น้อง เต็มที่บ่ได้แต่ละมื้อ เต็มที่เติบอยู่ งานพวกนี้มันต้องใช้เวลาจักหน่อย ไปเอานั่นบ่ได้ คันไปหาทางอื่นได้ก็ไปทางอื่นดีกว่า บ่เป็นตามาเฮ็ดดอก มันบ่คุ้มค่า ถืกมื้อละ บ่ถืกมื้อละ 100 ซ้ำ เอาดีๆ คันถืกมื้อละ 100 ถือว่าดีอยู่เด้ สานของสานกะต่าขายนี่ก็ได้ งานจักสานนี่ก็ได้ บางเทื่อถืกมื้อละ 50 บาท มันเป็นงานละเอียด งานศิลปะ งานละเอียดจักหน่อย แต่ว่าผู้เขาเจ้าเฮ็ดเอาไว้ว่าบ่ละเอียดปานใดก็มี เขาเจ้าบ่เน้นทั้งความสวยงาม บ่เน้นทั้งละเอียด มันก็เลย แต่ว่าก็ใช้เวลาหลายคือเก่า แต่ว่าก็สิไวกว่าเฮาเฮ็ดละเอียดแด่จักหน่อยอยู่ แต่ว่าลูกค้าสั่งมาแต่ละคนเพิ่นผัดว่า เอาไปโชว์ เพราะว่าเพิ่นบ่ได้เอาไปใส่ปลา เพิ่นสิเอาไปโชว์ เพิ่นบอกว่าให้เฮ็ดงามๆ เฮ็ดละเอียดสินะ เฮาก็เลยได้จัดให้เพิ่นตามที่ลูกค้าต้องการ มีหลายคนที่เพิ่นสั่งเข้ามาแล้วเพิ่นบอกพร้อมว่าเพิ่นเอาไปโชว์ เพิ่นบ่ได้เอาไปหาปลา ได้ถามให้ครับ ท่าอย่างเนี้ย โทรมาคุยเรียบร้อยแล้วเนาะ บ่ บอกอะไรเนาะ เออ มันสิโทรมา ไปอุดรว่ะ ครับ เนี่ยครับ ไปผู้เดียว ไปกับเมียครับ ไป ไป มา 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 เอาดิ เอา สำหรับงานนี้ก็อาจสิบ่ได้เฮ็ดให้จนเบิ่งจนแล้วเด้อพี่น้อง มันสิใช้เวลาโดน คลิปเฮาก็สิยาวเกิน แต่นี่ก็ 20 นาทีแล้วเด้นี่ เอาเป็นอันว่า พี่น้องก็ไปเฮ็ดตามนี้ก็แล้วกัน คันผู้ใดอยากเฮ็ดเป็นก็เบิ่งเอาตามนี้ แล้วก็ไปเฮ็ดตามนี้ เฮ็ดไปเรื่อยๆ เฮ็ดไปจนเต็มพุ้นล่ะ สานไปจนเต็มพุ้นล่ะ แล้วจั่งค่อยถือว่าแล้ว ถือว่าพอ มันเหลือจั่งซี้ เฮาก็สานไปเรื่อยๆ สานไปเรื่อยๆ นี่มันก็สิใช้เวลาอีกโดนอยู่ ยังบ่ทันนั่น สานเอาจนถี่จัดพุ้นล่ะพี่น้อง มักถี่ก็เฮ็ดถี่ มักห่างก็เฮ็ดห่าง ตามที่จริงนี่มีแต่ผู้มักถี่ๆ นะ นี่ เอาจนมันเป็นแบบนี้ จัดเข้าหากันจนมันได้ที่มันพุ้นแหละ งาของ เอา สำหรับคลิปนี้ก็ให้เบิ่งนะ ส่ำนี้ละ บ่แล้วดอกพี่น้อง มันกินเวลาโดน มันสิเป็นเวลาโดนโพด คลิปนี้ก็ขอจบไปเพียงแค่นี้ คันบ่เข้าใจหม่องใดหรือเฮ็ดแล้วมันงงหรือมันเป็นจั่งใดบ่เข้าใจก็คอมเมนต์สอบถามมาก็แล้วกัน สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ก็สวัสดีครับ